안녕 머리 진짜 많이 길렀다, 눈 자꾸 질러 머리 자르고 싶어요 여러분 곱슬머리라 그래도 좀 올라가서 다행이지 좋아요, 머리가 머리가 벌써 이래요 완전 아무튼 안녕, 안녕 오랜만, 여러분 오랜만 인터리가 왔어요 제가 맨발로 덜커나다는 사실 신발만 신고 올게요 안녕하세요 안녕하세요 여러분 오랜만이에요 이거 좀 내려야겠다 내 머리 머리 감았습니다 여러분 머리 감았어요 주체가 안 돼서 그래요 당연히 민트 맛 껌을 먹고 있답니다 심심해서 뭐라도 씹어야 될 것 같아서 껌을 갑자기 껌 껌을 먹고 있어요 너무 존경해요 너무 존경해요 보고 싶어 보고 싶어 정말 사랑해요 정말 사랑해요 밥 잘 먹고 있지? 밥 잘 먹고 있어요 미국 밥 김치찌개 김치찌개 순두부찌개는 맛있더라고요 여러분 미국 순두부찌개는 괜찮습니다 여러분 제 눈을 보고 싶으시죠? 아 근데 이걸 좀 머리카락 모자 있을까? 굳이 모자까지 앞머리 묶어보라고요? 이렇게요? 끈이 없어요 주체가 안 돼 제어가 안 되는 앞머리 이거 뭐야? 옷 뭔지 어떤 게 붙어 있었어요? 너무 너무 내추럴인가요 여러분? 괜찮죠? 머리 감았습니다 잘 지내요 재밌게 지내고 있습니다 감사합니다 잘생기면 괜찮아요 감사합니다 감사합니다 안녕하십시 은탁이 좋아했던 파워레인저는 SPD 갑자기 파워레인저 하지만 SPD 진짜 좋아했어요 SPD! SPD 레드 잠깐만요 껌 좀 베고 올게요 많이 심심해서 뭐라도 막 자꾸 씹게 되고 그러더라고요 노래 들을까요 여러분? 노래 들을까? 무슨 노래 들을까? 와우 내 머리 너무 눈 찔러 너무 불편해 너무 눈 찔러 너무 불편해 좀 잔잔하면서도 느낄 수 있는 노래 들어야겠어요 요새 저 이 노래 정말 좋아요 말씀드렸나? 아 말씀드렸던 것 같아요 왜 이렇게 늦게까지 안 자냐고요? 왜 이렇게 늦게까지 안 자냐고요? 어 벌써 12시야? 밤낮이 바뀌었나 봐요 너무 어둡네 괜찮죠 여러분? 이게 조명이 이상하게 미국 호텔들은 조명이 이렇게 다 어두컴컴 하더라고요 한국에는 보통 가면 딸깍하면 위에 천장에 불이 하나씩 있는데 불이 없어요 천장이 다 막 스탠드 저런 거 저런 것만 있지 저런 것만 있지 내 모자가 뭐가 있어 내 모자가 뭐가 있어 내 캡 어디 갔지? 내 캡 누가 묻혀왔어 아 여기 있다 와 이러니까 얼굴에 아무것도 안 보이네 방법이 없어 모자 벗고 방법이 없으니까 그냥 이렇게 너무 어두워 아 어떻게 어떻게 할 수가 없나? 핸드폰 플래시? 죄송해요 여러분 얼굴을 더 잘 보여드리고 싶은데 지금 조명이 없어요 호텔에 불이 없어요 불이 I'm so sorry I'm so sorry about that 어떻게 불이 없지? 제 말을 들으신 미국 호텔 CEO분들은 호텔에 불을 더 추가해 주시길 바라겠습니다 V앱을 위해서 다른 노래 다른 노래 틀어 덕분에 If you feel like letting go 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 Go gradually and sit down Can I talk you down the time this week? Can I talk you down the time this week? Can I sit down? Period 이렇게 하니까 조금 보이네 눈 등장 눈 없어졌다 눈 등장 딱 이 정도만 있어서도 괜찮은데 핸드폰 플래시? 플래시는 또 너무 셀 것 같은데 괜찮네 근데 뭔가 이게 분위기 있는 것 같아요 그렇죠? 분위기 있는 걸로 오늘 분위기 있는 콘셉트 그러면 이 논을 틀어야지 괜찮아요 괜찮아요? 땡큐 고마워요 고마워요 진짜 한국 가면 머리 잘라야겠어 머리가 눈을 너무 찔러 시야 확보 안될 여러분 저 심심해요 형 놀아주세요 놀아주세요 또 이렇게 하면 곱슬머리 때문에 또 복슬복슬해져요 신기하게 이렇게 곱슬머리가 장단점이 있습니다 또 생머리처럼 하기엔 또 어려운 점이 있고 장단점이 있어요 근데 곱슬머리 좋은 것 같아요 아이 러브 곱슬머리 아이 리스펙트 곱슬머리 피플 에브리바디 뒷머리를 좀 자르고 싶어요 좀 깔끔하게 자세히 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 We gon' drown drown We gon' drown drown Let that lick a ride baby Dip that cheese and wine and take that dress up You so fire Let me drown drown We gon' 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 drown 좋아요 Okay, get it, bestie Pearl 심심하다 장갑 샀어요 여기서 보여드리기 아까운데 나중에 보여드릴게요 여기 있는데 나중에 보여드릴게요 멋지게 옷 입고 나중에 보여드릴게요 Can we fall in love in a moonlight 이 노래도 너무 좋아요 그 부분에 이거 저의 그 부분은 그 부분을 한번에 한 번에 한 번에 다닐시면 위험합니다 여러분 인탁 브이로그 너무 좋았다고요? 재미있었죠? 잘 찍었죠? 안녕하세요 인탁 왜 온 거 같아? 왜 온 거 같아요? 오늘은 브이로그를 찍을 거예요 여기 멤버들 아주 귀엽게 앉아있죠? 이건 내가 탈 비행기 확대하고 잘 부탁드립니다 이제 비행기를 탈 거예요 뭐였지? 마이애미 가는 비행기를 타고 벌써 도착 호텔에 왔어요 다음날 출근 준비 멋진 재킷을 입었죠? 태양연구 한 컷 이 정도면 외웠다 몇 번 다시 했거든요 말이 너무 꼬여서 비행기를 탈 거예요 해야 되는데 비행기 파... 다시 비행기 탈 거예요? 이렇게 꼬여서 몇 번 다시 했어요 이제 뭐 듣지? 여러분 뭐 듣고 싶어요? 왜 이렇게... 왜 이렇게 피곤해 보이지? 안 피곤해요 인택 쌩쌩합니다 인택 쌩쌩해요 뭐 들을까 뭐 들을까 뭐 들어 이거 들어야지? 풍부한 노영 네영 브로노메이저 플리즈 오늘 뭐 했냐고요? 마인크래프트 마인크래프트 하고 뭐 그랬습니다 재밌게 했죠 여러분 저 게임 진짜 안 한 거 같죠 저 게임 진짜 안 한 인테리어? 게임을 한다? 정말 심심한 상태이다 정말 심심한 상태이다 그렇습니다 네요 오늘 뭐 먹었냐고요? 저 뭐라고 하죠? 취폴레? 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 취폴레 취폴레? 뭐라고요 그거 먹었어요 취폴레 그거랑 해무순두부찌개 해무순두부찌개 먹고 해무순두부찌개 먹고 뭐 먹었냐? 크로와상 크로와상 먹고 빵 그만 빵 그만 김치찌개 부대찌개 플리즈 한국 그립습니다 여러분 빵 멈춰 시카고잖아요 시카고인데 시카고 피자 유명하잖아요 기대를 많이 했어요 진짜 제 작년부터 시카고 와서 시카고 피자 먹는 걸 꿈꿨거든요 와 진짜 맛있겠다 일단 한 입 먹었어요 쭉 늘어나서 포크로 돌돌 말아서 한 입 먹었는데 어머 이게 뭐야 너무 느끼해 너무 느끼해갖고 진짜 깜짝 놀랐어요 왜 이렇게 느끼해 깜짝 놀랐답니다 너무 느끼했어요 역시 토종 한국인 오 필승 코리아 거짓말 에어리 아 에어컨 에어 수고하 아 시카고 나 이 노래를 너무 좋아해요 이 래퍼분 사이에 있는 보컬을 너무 기가 막히게 잘 만들었어요 노래를 기가 막히게 거기 몇 시예요? 여기는 12시 21분입니다 12시 21분 12시 30분의 시곗바늘처럼 등 돌리고 다른 곳을 보고 또 뭐 들을까요 여러분? 러브유 러브유 인탁 전매특 하트 뭐지? 갑자기 이게 전화 처음 와보는 것 같은데 러브유 안녕? 끊어졌어요 뭐지? 러브유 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 다음 영상에서 만나요. 일할 때 노래요? 일할 때 좀 이제 텐션 업하게 좀 파이팅 넘치게 들을만한 노래 추천드리겠습니다. 뭐가 있을까요? 이 노래 미쳤죠. 기다려봐요. 제가 요새 록스타들한테 빠져있어서 로열 블러드의 I Only Lie When I Love You란 노래입니다. 듣고 오시죠. i only lie when i love you i only cry when i hate the ground you only cry when I love you i only lie when i leave you stand gone ahead look around I got my conscience just to pull your head and make me shout It's just that you insist it all You're from nothing, not you will run to something I only lie when I live, yeah I only cry when I hit the ground You only cry when I live, yeah I only lie when I make a sound I only lie when I It's like I only lie when I Ho, ho, I only lie when I Ho, ho, I only lie when I I only lie when I love you 이거 일할 때 들으면 말이 필요 없죠 Fighting 넘치게 할 수 있어요 이 노래 듣거든요 이 노래 좋죠? I only lie when I love you I only lie when I hit the 가사 뭐야 I only lie when I love you I only cry when I hit the ground You only cry when I love you 들어보시죠 이 노래 좋아요 한참 이 로얄 블러드 이분들한테 빠졌었을 때 엄청 들었던 노래입니다 한 번씩 들어보세요 하하 여러분 저 흑발 하고 싶어요 흑발이 뭔가 더 시크하고 느낄 수 있는 것 같아요 그렇게 생각하시죠 그렇게 생각하시죠 그쵸 아 빅3 랩 쓴 거 비하인드 얘기해 달라고요? 빅3 그냥 그냥 느낌 가는 대로 썼어요 감사합니다 감사합니다 그냥 뭐지 좀 내가 얼마나 무대에서 멋있는지 보여주겠다 쇼임뿌브 하겠다 그래서 제가 처음 딱 저희 훅 하고 다 나오는 가사가 쇼임뿌브 더 필요 없는 너 말해 뭐해니 말해 번화를 보니 정한 얘기든 제 두신 바람이 불어 그래 제 두신 바람이 불어 그래 위 바람을 불어라 안 들어도 그런 내용입니다 예스 말일도 필요 없다 빅3는 말일도 필요 없다 인타, 기호, 종섭은 말이 필요 없다 no more 말 저스트 쇼임뿌브 그쵸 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 혼자서 잘 놀죠 진짜 혼자 잘 노는 듯 스트로베리 스트로베리 운동할 때는 어떤 노래 들으면 좋을까? 운동할 때도 I Only When I Love You 들으면 정말 잘 들을 수 있을 것 같은데 이 노래도 정말 많이 들어요 이 노래 진짜 미쳤어요 This is crazy This is insane Baby Kim Kendrick Lama의 Family Tides 제 타이달 플레이 리스트에 추가해놨습니다 들어보세요 목이 아닙니다 백 고맙습니다 이 노래는 진짜 최고! 운동할 때 진짜 최고! 운동할 때 진짜 최고! I say, I say, I think you're trying to talk to me Jumpin' it! Jumpin' it! Jumpin' it! Jumpin' it! 그냥 뛰게 만드는 노래입니다 POP! BOW! 심심해요! 아, 심심해라 이제 뭐하지? V LIVE 끝나면 뭐하지? 잠도 안 오는데? 목욕이나 해야 되나? 목욕하면 시간 금방 가는데 자기는 한국에 대해 무엇이 그리운가요? 일단 김치찌개 그립고요 저희 어머니 그립습니다 샤라웃 마 엄마 보고 싶어 아빠 보고 싶어 아빠 언급 안 해서 아빠 서운하니까 아빠 사랑해 우리 아빠 사랑해 QA요? 그 크레이지 그 아 땡땡땡트 그거 진짜 어렸을 때 친구들 많이 했는데 저는 안 했어요 전 게임을 워낙 그냥 안 하니까 친구들 QA 할 시간에 그 애들 모아서 운동장에서 축구했죠 인탁이랑 축구할 사람? 후 후 후 축구하고 싶당 축구 재밌는데 와 축구 안 한 지 너무 오래됐다 arm 점팡은 해주세요 점팡은 해주세요 저런 핑계들만 느낌이 달랐던 사람들은 바이바이 난 보낼 수 없어 Because I love you 내가 사랑한다 할 땐 언제 꼭 That's it, say bye 무슨 노래 들을까요? 이거 들어야지? I love you I love you I love you Can I show you a new thing? So new thing So new thing So new thing So I love you I love you I love you I love you 배터리 부족 충전기 갖고 올게요 So new thing Show you a new I love you, Justin Timberlake I love you, Justin Timberlake Please call me Timberlake Let me show you a new thing Let me show you a new thing You ready, JT? I can't wait till I get you up for good looking They keep going on so I just like you loving And I don't wanna burn myself I just had to touch it It's so fly It's so nice Baby Baby We don't mind all the watching High Cause if you're steady close Real close Then my nerves love it She ain't nothing But a little doozy When she does it She's so fly Tonight And as long as I got my suit and tie I'ma leave it all on the floor tonight And you got big stuff too It's so new From the two And it's the same ạ a big one supposedly I told you I need a green one And some acutely And many things but he kept ALEX Who was I'mplant to my He's so loud Ma Bro 여러분, 제가 잊지 않았어요 I won't pretend Stay by my side Even when the world is leaving me Oh don't Don't you worry I'll be there whenever you want me Ho! Somebody who can love me and my words Oh You know I'm not perfect but I hope you see my words Cause it's only you nobody knew I want you first And for you girl I swear I do the worst Ho! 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 Show me your love baby Tell me what you want You'll be there if you want me You want me too You're not just me I'll be honest with you I'll be honest with you I'll be honest with you I'll be on the side of my head Can I hold your head? I'll be there I'll be there P.O.N.A.M.A.N.E. Pink Switch and My Worst Cover So, please have a lot of people I'll be here for a lot of people I'll be here Also, please I'll be there Still not understanding this life Hey I'm back in I'm better I want you better On my head 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 감사합니다. 감사합니다. 그런 걸 가사로 써보았습니다. 너도 날 원하잖아. 그런 것은 뭐였지? 나만 그런 거 아니잖아. 설렝. 그런 느낌. 좀 내게 솔직하게. 가사가 너무 좋아요. 고맙습니다. 1분 후 2분 후 다음 영상에서 만나요. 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 의미가 있는 건가? 나, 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 나 하나, 나, 나, 나 하나, 나, 나, 나 쥬니 안녕 쥬니 어머 누가 지금 애기 귀신 소리라고 그런 무서운 소리를 혼자 있는데 그런 무서운 소리를 멤버들이랑 축구해본 적 있냐고요? 있죠? 그래서 연습생 때 아주 귀엽게 다 같이 그때는 숙소에 이제 공이 하나 있었어요 근데 바람도 이제 안 들어가서 막 다 다 막 너덜너덜한 축구공 창고에 있었어요 창고에 꺼내서 멤버들이랑 연습 끝나고 심심하니까 공이나 차러 가자 해서 공 차고 그랬죠 재밌어 봤는데 축구하고 싶다 인테리어 축구 제일 잘 알고요? 저 축구 잘 못해요 그냥 좋아하는 거지 막 기술 같은 거 막 연구하는 거 좋아해요 연구하고 좀 배우고 그런 거 있잖아요 막 축구 프리스타일 이런 거 그런 거 막 학교 다닐 땐 친구들하고 막 같이 만들어보고 써보고 만들진 못했죠 그냥 연구해보고 따라해보고 그랬던 기억이 있습니다 이쉬 여기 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 좀 피곤하긴 하네요 아 제대로 했구나 아 너무 사랑해 입술이 너무 아파 보이나? 립밤이라도 바를까요? 립밤은 내 색깔이 없긴 한데 그래도 바를래요 오 이거 보여주면 안 되나? 입술이 건조해요 됐어 오케이 이제 좀 촉촉 건조하면 갈라지면, 갈라지면 피나고 피나면 아프니까 꼼꼼히 발라줍시다 여러분도 여러분 입술을 걱정합니다 입밤을 발라주세요 좀 조용한 거 그리고 좀 민트하네 사실 사고 몇 번 안 발라봤어요? 한 세 번 발랐나? 산지 얼마 안 됐거든요 제 입꼬리 예쁘죠? 감사합니다 여러분들이 많이 칭찬해 주셔서 입꼬리에 자신감이 생겼어요 입꼬리 입꼬리 해왔지 입꼬리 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 한국어 버전 여자가 전 무대였거든요 이게 입꼬리 아 러비오 주이오 입꼬리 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 너는 눈물처럼 내게 온다 와 으우우 어렸을 때부터 듣던 노래처럼 다 괜찮은 너만 웃게 할 수 있다면 저 비처럼 날 울게 해도 상처만 남길 보냔다 아래 보이지 않는 바다일 건 너 어디다 다시 네 곁들여요 인성 natural to love you 저운 순간부터 난 알았소 누가 너... 이거 뭐야 잘 못 본 것 같으세요 언제 잘 거냐고요? 그러게요 피곤하긴 한데 졸리진 않아요 하도 늦게 자갖고 한국 가니까 한국 시차에 맞춰버리려고요 하... 늦게 자버리오고 어우 저 비처럼 날 울게 해도 상처만 남기고 나도 또... 제가 빵 귀신이었는데 빵 못 먹겠어요 빵 못 먹겠어요 빵 너무 느끼해 왜 밀가루 그만 탄수화물 너무 몸에 안좋아 플라피 헤어 플랫 플랫버 손뭉치 털뭉치 스타벅스 스타벅스 스테이크 먹자 스테이크 먹고 싶다 지금은 별로 안고파요 밥 먹은지 얼마 안됐어요 순두부찌개 먹은지 얼마 안됐어요 그럼 이제 빵 말고 뭘 좋아하냐고요? 빵 여전히 좋아하는데 너무 많이 먹었고 한동안 쳐다보기 싫을 것 같아요 스테이크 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 play thank you just like the water oh 진짜 조용하다 여러분 이 침묵이 너무 좋지 않아요 아 거기는 한참 분주할 때구나 여기는 이 이제 12시 53분이어서 이 침묵이 너무 좋아요 하도 시끄럽다 갑자기 침묵 저희 딱 3분만 더 할까요 3분만 더 놀다가 저는 또 블록사키 게임 좀 하고 진만들 게임 좀 하다가 자야겠다 땡톱에 좀 보고 넷플릭 땡 좀 보고 여러분 저 요새 그거 봐요 디즈니 블러 땡 어 이미 디즈 디즈 땡 블러 땡 그거 봐요 그래서 그 그 히어로 분들 나오는 드라마를 챙겨보고 있습니다 재밌어요 심심하니까 별걸 다 하게 되더라구요 그러니까요 벌써 말했으면서요 바보 아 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 괜찮아요 아이고 여러분 이렇게 앉으면서 춤추면 다칠 수 있습니다 Okay 오케이, 1분만 더 놀, 놀시다 여러분 바보라뇨? 바보 아닙니다 자꾸 여기에 보니까 화면을 보게 되네요 여기에 봐야 여러분이랑 보고 있는 기분인가요? 여기, 여기는 화면이고, 여기를 봐야 되는 건가? 여긴가? 여긴가? 모니터닝이 필요하니까 일단은 화면을 보겠습니다 뭐가 막 올라왔다 휘파람 해보라고요? 저 휘파람 못해요 휘파람 해보라고요? 땡큐, 로드 I made it 휘파람이 되네? 와, 감 잡았다 와, 20년만에 휘파람 감을 잡았다 여러분 아시죠? 피어너머니 첫 번째 팬미팅 보신 분들 아시죠? 제가 귤 까먹기 그거 배틀했는데 휘파람 못해서 졌잖아요 제일 빨리 먹었는데 귤을 박수 클랩 박수 저 박수를 진짜 커요 그리고 멤버들 가끔 깜짝깜짝 놀라요 가끔 이래요, 멤버들이 죄송해요 나 자러 갈게, 굿나잇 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 Have a sweet dream Sweet dream 잘 자요, 좋은 꿈 꿔요 I can't whistle, really Practice, practice a lot You can do it You You will You will You will Can do it Never mind 잘 할 수 있어요 인터넷도 빨리 자자 잠이 안 나요 잠이 안 옵니다, 여러분 잠이 오지 않아요 와, 정말 휘파람인데 됐다 해보니까 별거 아니네 해보니까 별거 아니네 노래 부르는 건 못 하겠어요 휘파람은 어떻게 노래 부르셔? Just like the water Nah, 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 nah I'm in love, 눈에 콩, 각지 셔스, baby 나의 실종의 흰와이셔스, baby GS, baby 눈부셔, baby 눈부셔, baby 눈부셔, baby 선글라스, baby 파리 어때요, 파리 같죠? Just like the water Just like the water 디, 디즈 땡클러스 추천해달라고요? 제가 최근에 재밌게 본 영화는 크로엘라 와우 제가 또 옷 좋아하잖아요 굉장히 좀 영감이 많이 됐어요 그 장면, 장면들 중에 장면, 장면들 중에 되게 되게 artistic한 장면들이 많더라고요 어떻게 저렇게 표현했을까 그런 생각이 많이 했습니다 와, 1분 더 한다면서 4분을 더 해버렸네요 하하하 의식의 흐름 지금 대박이에요 여러분 이제 가야 될 것 같아요 그렇죠, 여러분 가야 될 것 같죠 저 역도 2 Just like the water 이거 이것만 계속 뿌리겠네 여러분 갈게요 잘 자고 거기는 잘 자고 미국에 계신 분들 잘 자고 Good night, sweet dream 한국에 계신 분들 파이팅 오늘 하루 파이팅 오늘의 수확행을 공유해주세요 오늘 수확행 계시면 아 계시면 있으시면 알겠죠? 인사기는 게임 좀 하고 노래 좀 듣고 땡튜브나 땡든든이 플러스 보다가 그냥 잘게요 알겠죠? 땡큐 피스, 땡큐 에브리먼 See you next time, see you soon Good night, everybody Good night, good night, good evening Good Afternoon, good morning 글로벌 스테이니까 땡큐, 바이 피스 피스아웃 안녕 바이바이 하나 둘 셋 슉 Good night, bye